ইয়া রাসূলুল্লাহ, এতিম উম্মতের, আপনে ওয়াজ করতা নি না আমি করতাম? এই আবেদন, বিরাদরানে ইসলাম, বিরাদরানে ইসলাম, এত দ্বারা আপনাদিগকে জানানো যাইতেছে যে লা ইলাহা এতিম উম্মতের পানে ফিরে যাও ইয়া হাবিবাল্লাহ, লা ইলাহা ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। জিকির করিও, মাঝে মাঝে আমার বায় চাইও, দম লইও। দাঁড়া কমি নাই, কিন্তু আস্তাগফিরুল্লাহ। আমার বায় চাইও, দম লইও, আমার বায় চাইও। এই কলিমায় প্রথম বল, এই কলিমা শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমা শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরই লাল কিল্লা। ওই যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরই লাল কিল্লা। চল, ছুটে চল জিহাদে, ও ভাই পড়, পেটে পড় নিনাদে। চল, ছুটে চল জিহাদে, জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। ও ভাই, জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জনাব সদর মুহতারাম, উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, আর জাতির ভবিষ্যৎ, জাতির খাড়ারি বিবরে নাওপুরে ঘাটে ঘাটে হিরো হুন্ডা নওজোয়ান অকল, পর্দার আড়ালে থাকা মা ও বইন অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শাবাশ, ওয়াজ আইছে তো শেষ কেমন? অত মানুষ, আর দুই তিন জনে ভাই, আর বুঝাইতে গিয়ে আর ভাত পানি খাওয়া নাই, কি হালতে ও বাড়িতে গিয়া নমাজ পড়িয়াছে, আপনার আইয়ার আল্লায় জানইন, ওই মিসওয়াক করি আর আপনার হামসাও মরিব। ওই বলি ওলা হুজুর আর। খারে। আমার কিতাব মানলেন না। আপনে নু আমার থাকি আওয়াজ বড় দিলে, এখন ও প্রধান অতিথি থাকি দিছো, আপনার মুরব্বী অইলেন। ওখানে আচ্ছা, তোমরা চিন্তা নেই। আমার সাব অকল, আল্লাহ তোমায় গাড়িয়া, তুরা জোর দিবা, তুরা শেয়ার করবা। আর না অইলে তো ওখান কই, ওখান লাগাই তার বাইক উঠছো। তা কই আমি। আমি ওয়াজ আরম্ভ করিবার আগে মুকদ্দমা পড়ছি, নবীর হাদিস পড়ছি, আল্লাহর কালাম পড়ছি। یہ کلام اللہ ہے، یہ ایسے کلام ہے، অমত এক গ্রন্থ, এক পুস্তক, এমন বিশুদ্ধ এক রিপোর্ট, আসমানর তলে জমিনর উপরে এইলা বিশুদ্ধ রিপোর্ট আর ইলা সাবজেক্ট, ইলা পুস্তক, যেটাও কইবা আল্লাহর কালাম যেখান, অত মজা, অত মজা, যত হুনা যায় অত আরো বেশি মজা। কিন্তু এগুলো লাগে খোজা, এগুলো লাগে তিতা লাগে, মিঠা লাগে না। যেরা ইরি ইরি বিন্নাস, তিরি তিরি গাছ আর বাড়ি বিন্নাস, 24 হাত দিয়া বেরিয়া তৈরি হয়। الذي يوسوس في صدور الناس। আমরা সারাই জানি কমন সূরা, কোরআন শরীফর পয়লা। বার করউক্কা। আলহামদু পড়ি পড়ি গিয়া লাস্টে আম পাড়ার পয়লা, আর ইবাকে তো অইলে তো লাস্টে। ও আল্লাহ তাআলা কইরা, ইগে কলে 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 গিয়া চিপি চিপি অ্যান্টিবায়োটিক লইয়া যাইব। গিয়া আর লাইন অমন ব্যাপারী, লাইন ছাড়া চলে না তোমার রেলগাড়ি। ও কয়দিন আগে আপনার উল্টিছিল ট্রেন, লাইন ছাড়ি দিছিল করি এখানর উপরে আর এখান। সাবধান, সাবধান, লাইন ছাড়িয়া আল্লাহ পাওয়া যায় না। লাইন ছাড়িয়া বেটা কইছিল, কিওর মেসাব অকল আর কিওর মুর্শিদ আর কিওর ফিরাকি আর কিওর আপনার বাসকান্দির আহমদ আলী সাহেব আর দলিল সাহেব। ইটা তো আল্লাহ আল্লাহ করলেও অয়। ও এমন আল্লাহ আল্লাহ করছে। আল্লায় ফরমাইছইন কুরআনে, মাশুক মানে আল্লাহ, আর আমরা অইলাম আল্লাহর আশিক। আল্লায় ফরমাইছইন কুরআনে, মাশুকের দিদার মিলে মুর্শিদের দিয়ানে। আল্লায় ফরমাইছইন কুরআনে, মাশুকের দিদার মিলে মুর্শিদের দিয়ানে। মুর্শিদ ছাড়া যে হইয়াছে পীর, তারে পাইলাইব শয়তানে। আল্লায় ফরমাইছইন কুরআনে, মুর্শিদ ছাড়া যে পীর অওয়াত লাগে, তারে শয়তানে পাইলিব, আল্লায় মাফ করো। এর লাগিয়া যে কুনু কামিল মুর্শিদ যাইন যে লাইনর অউক, নদওয়ার অউক আর জমিয়তর অউক আর যে সংগঠনর অউক, কামিল মুর্শিদ একজন লাগবো, আর না অইলে হউ ইরি ইরি বিন্নাসর ঘটনা অইছে। ঘটনা অগু আগে কই দিতাম। বাজারো দেখো জানি বেটায় মানুষ সতর্ক করবার লাগি পয়লা একটা টান দে, মানুষ তার মুখে আনতো যে আমি অগু এই বেজার অইয়া যাইব কি কুনগু, ইরি ইরি বিন্নাস অগু। এর লাগি তার যেগে আপনার দাঁত মুখ ভাঙ্গে অগু আগে কইলে। বেটায় আল্লাহ আল্লাহ করে না, মনে মনে ওলা উয়া মাউলে, হায় রে হায়, যদি মেরাজে পারতা যাইতাম পারতাম। হউ যে মুর্শিদ ছাড়া আল্লাহ আল্লাহ করে, কইলেও তার অস্ত্র আর মানুষ মেরাজো যাইতে পারে নি নবী বাদে। আমরা নবী বাদে তো আর কেউ নাই। হ্যাঁ, মুমিনর মেরাজ অইব, অইব কাল্পনিক, বাস্তব নায়। ইটা অইলো কি আমলি ময়দানে আল্লাহর দিদার অইতে পারে, বেলেগ কথা, সওয়াবর কথা, যেটা ফিরাকি মা। ও রাইত আইছে, শয়তান কইলো, "বালা সুযোগ পাইছি, হযরত এড়াইল উদ্দিন সাবর গেছে যাই।" এড়াইল খোলার বলে। বাজারো যদি কেউ নিয়া কয়, "আসসালামু আলাইকুম, আমি মালবুক, আমরা হুজাইত মালবুক কই, তার মালবুক খোলা আছে?" আছে। লইয়া যাও, এখানে হস্তা আমি, খান্দা মাত্র 20 টেকা। বলে, "এগুলো এড়াইল কেনে রে, ওটা চুলাইল কেনে?" মানে কি, কিছু টান ভাষায় এড়াইল কইন আর আমরা নরম ভাষায় কইন চুলাইল, চুলাইল। বলে, "না, বাড়ি থাকি চুলাই উলাইয়া দিলাইছইন, বাড়িত নিতা আছে, আবার আপনার পরিবারে চুলাইতা তে খাইতা। তে আরো চুলাইয়া দিলাইছইন।" বলে, "দো, চুলাইল খোলা, এড়াইল খোলা নিতাম না।" আল্লাহকে ওয়াস্তে খুনাখুনি মাতিয়া, বেটাইন্তর যত ঝামেলা শুরু অয় আপনার নাভি থাকি লইয়া, খানি এই পর্যন্ত, সারা ঝামেলা। আর বেটিন্তর ঝামেলা শুরু অয় গলা থাকি লাগাইয়া, নাভি পর্যন্ত। শর্টকাট মাত এখান মাতিলাম। হে আছে পুরা, যত জাত গুনা করাইতে পারবে, ও দুইও জাগা থাকি। নবীজিয়ে কসম খাইয়া কইতরা, আল্লাহর আরশে আজিমর এই দুইও জাগার রিস্ক তুমি তে লইলাও, আমি নবীজিয়ে জিম্মা লইলিমু। সুবহানাল্লাহ কউক্কা। এড়াইল খোলা যারা বাজারো কুনুর ব্যাংকে ফিরিয়া যায় না, ওলা বেপর্দায় যদি চলো কুনুর ব্যাংকে ফিরিয়া যাইতো না। বেটাইন অউ বেটিন অউ, বেটাইন্তরও পর্দা আছে। বেটাইন অইয়া করি যে সারা বডি বার করিয়া খালি আপনার পর্দা অইতো না। না অইতো না। ইটা পরেজগারির লগে সীমাবদ্ধ। আল্লায় যতখান কইছইন, আমার ভাই অকল, বুজুর্গ অকল, আসিবা, আপনারা মসজিদর ঘর কমাইয়া আসিবা, আনা আওয়াজে আসিবা, হুরুতায় ইটা বুঝরা না, বড় মানষে তো বুঝরা। তো হযরত ঘুমাইবা, আল্লাহ, 400 বছর থাকি আল্লাহ আল্লাহ করের, একটা দিন আল্লাহ আল্লাহ কুনু বেজার নাই, সারা ইবাদত কবুল। কউক্কা সুবহানাল্লাহ। বেশ বড় কথা কইলো না, বাদে দেখতা সিফারিল্লাহ কারে কয়। রাইত শয়তানে আইছে, জিবরিলর রূপ ধরিয়া আইয়া সালাম উলাম দিয়া কইছে, "আল্লায় আপনারে পাঠাইছইন, বেহেস্তো লইয়া যাইতাম।" কইলো, "শাবাশ, 400 বছরর ইবাদত কবুল অইগেছে, মা আর কিতা লাগে?" আমার মনে মনে আল্লাহর কাছে দোয়া করি আর মেরাজ, ইটা তো গলত করে, মানুষ মেরাজ যায়নি। অউ যে আপনার মুর্শিদ ছাড়া পীর। উঠিছে বুরাকর, বুরাকর সুরত ধরি আইছে শয়তান, আর তো যার সারা রাইত ঘুরিয়া। আর লাস্টে কইলো, "বা, আর কত ঘুরিতে, আমার জাগা কানো?" বুলে, "হউ দেখরায় নি খুঁটা।" সুন্দর এক খুঁটা দেখাইছে। "আয়া, অখান নি আমার খুঁটা বেহেস্ত?" বুলে, "জি অয়, জি অয়।" বুলে, "তে থুড়া যাই না?" বুলে, "এখন যাইতায় পারতায় না, এখন মরছো না, তুমি মেরাজো আইছো, খাবো ধরি।" শয়তানে কয়, "এই, ইটা মাতি, ইটা উঠে, উঠে, খাবো ধরি উঠে। মাতি না।" ওয়াজ করা কত কঠিন। আর তো প্রত্যেক জায়গায় ওয়াজ অইবো। কত কষ্ট করি রাইত তাহাজ্জুদর টাইম কিতাব চাওয়া লাগে উঠিয়া। মাতি না রে বাবা। অউ শয়তানে কইলো, "আপনে মারা গেছইন না তো, আপনে মরার বাদে আপনার কোয়ার্টারো হামাইবা, হেড কোয়ার্টারো, বেডরুমো। এখন যাই কি চলো?" বুলে, "না রে বা, থুড়া ফাঁক করিয়া দেখাও না।" বুলে, "তে আর আপনেউ ফাঁক করিলেউক্কা।" শয়তানে কইলো, হে তো পীরর সুরত যে জিবরিলর ফিরিস্তা, খুদাও খাবো। অউ তাইন তান আঙ্গুল দি ফাঁক করিয়া বেহেস্তর ভিতরর জাগাখান দেখরা। অউ সময় হজাগ অই আইছে, হজাগ অই গেছে, খাবো হজাগ অই গেছে। হজাগ অওয়ার বাদে দেখো আপনার বেয়াদবি মাফ করবা, না কইলে অর না। আঙ্গুল মুড়াইয়া অতখান পায়খানা রাস্তা ছাড়াইয়া বই দিছে হযরত আমির সাবে। বাদে তো কুন্তা নাই, যাও দৌড় মারছো, মিয়া সাবর গেছে গিয়া কইলা, "হুজুর, ঘটনা অলা লাম্বা।" বুলে, "অলা, অলা, অলা।" বুলে, "তে অইতো না, তুমারে সারা দুনিয়ার মানষে কইছইন, বালা মিয়া সাব একজন মুর্শিদ একজন চাইয়া বয়াত করতায়। তুমি তুমার এত লাগি গেছো, কথা বলতা দিতে, কিতা অইতো, তুমার লইয়া যাই।" দেখে কইছি। আমার ভাই অকল, আমার ওয়াজর আরো আলিম উলামা অকলে যত ওয়াজ করবা, সময় এখন টান টুন, পেটর খেতে আইজন মাইজন, পিঠর খেতে টান, আর হুলকুম রোগে মারুম জিকির, দুবাই মুসলমান, ইতাও হুনউক্কা, সময় বড় নাজুক। রোহিঙ্গার মুসলমানর ভিডিও যদি দেখিয়া সারা হিন্দু মুসলমানে কান্দিছো। হিন্দু কইলাম অউ কারণে, যারার মধ্যে মানবতা আছে আর কি, মানবতার দৃষ্টি। আর মুসলমান অকলে বেশি কান্দিছো জানে জানে। বন্দর ধান খাইলা গরু এক চাইর পাঁচটায়। বেটায় বারইয়া আস্তে করি পয়লা এগুরে বাড়ি মারছে, চিল্লা দি, পাইজন দিয়া। যেগুরে মারছে, ইগু তো দৌড়ার, যেগুরে মারছে না, অগুন দৌড়াইন না নি? দেখলা নি আপনারা? চাইর পাঁচটা গরুয়ে ধান খাইতরা। হ্যাঁ, বা কুন্তা খাইরা। অউ বারইয়া এগুরে হামলা করতে সময় যেগুর পিঠিত মারছে, ইগু তো আর দৌড়াইবো, যেগুনতরে এগু মারছে না, সিরিয়াল বাদে আর। অগুরে মারিয়া অগুনতরে মারতো চাইছে, হিগুনতে আগে লেঞ্জু ছুড়িয়া আপনার উঠিয়া দিছইন দৌড়। আমি আপনারার এই জাগাত লাগিয়া নতুন, আপনারা আমার লাগি নতুন। আল্লার ওয়াস্তে আজ কিছু কইয়ার, পাও ধরছো কইতে ধরমু। সজাগ অউক্কা মুসলমান অকল, সময় বড় নাজুক চাপিয়া আইছে, পিঠিত বাড়ি পড়ি গেছে তারার। দুনিয়ার হালত আমি আর মাটিত বা এটা কি বেশি ভাঙতাম পারতাম নায়, খুব সাবধান। ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও। ওরে শয়তান খালের ডরে গেলে তোমার নাও ডুবাইবায় চাইও রে। হরদমে আল্লাজির নাম লইও, হরদমে মৌলাজির নাম লইও রে মনুরা। হরদমে আল্লাজির নাম খান লইও। আমার ভাই অকল, যত সময় ইনু যত আলিম অকলে ওয়াজ নসিহত করবা, আর যতদিন বাঁচিবা, মাত কথা কমাউক্কা, আপনারা জাগা অইগেছে কম, কিছু ভিতরে দি আপনার ট্রান্সফার অউক্কা, যাউক্কা, কুনু বাধা নাই। মুখ দেখা জরুরি নায়, হ্যাঁ, মুখ দেখতে লাগে, কিন্তু কিছু ভিতরে দি যাউক্কা, ইনশাআল্লাহ আওয়াজ গিয়া পৌঁছিবো। আর নাই তো আর উপায় নাই, বারেদিও ব্যবস্থা করি দিলে ভালা আছিল, তেরপাল উপাল দি। হুত ভাই দিরা হুতে ইটা গিয়া গরম হুজুর আইবা, গরম পানি হুজুর। আর পেট রোগে যে একজন একজনর টান দিবা, মানুষ কন্ট্রোল অইতা নায়, এর বাদেও জাগা কম। ও ভাই, দেখা আছে, আচ্ছা, ইবারটা কি মানুষ না উঠি, আমি পুরা শেয়ার করি। ও ভাই, কিছু মানুষ, ও মা, আমার সামনে দেখা কি না? মিডিয়ার এরা থাকুক বা তারা চ্যানেল আলা যারা, বাদ বাকি উঠিয়া কিছু গুণা করো। জিকির করো, লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হায় রে আল্লাহর নাম। আল্লাহ, আল্লাহ। মিঠা। আল্লাহর নামর আশিক যেরা আল্লাহর হুকুম আহকাম মানিয়া আল্লাহরে রাজি করে, আল্লাহ রাজি করে তারা জন্নত পাইবো না। আমার ভাই অকল, বুজুর্গ অকল, আল্লাহর হুকুম আহকাম মানিয়া রুকু করউক্কা মজা, সিজদা করউক্কা মজা, তসবিহ পড়উক্কা মজা, সামিআল্লাহু লিমান যতটা করবা নমাজর আহকাম, হুকুম আহকাম, সারাত লাগবো মজা, যার ইটাত লাগবো মজা। আল্লাহ তাবারাকা ওয়া তাআলা কইরা, আমি তার ইমানরে রাখছি তাজা। কউক্কা সুবহানাল্লাহ। মহব্বতর সাথে এক তসবিহ পড়উক্কা, সুবহানাল্লাহ। আমি আপনারার গেছে একটা অনুরোধ রাখিয়ার মাঝখানো। আজ লইয়া লেফটেন্যান্টর কিসা অইতো? লইয়া লেফটেন্যান্টর কিসা আল্লায় কয়, ইটা বাদে কইমু। ভাল্লুক কুনুদিন গাছো উঠা দেখছলায়? জি না। না দেখলে কেউ কও। জি না, দেখছি না। আমি দেখছি। আমি বিভিন্ন জাগাত দেখছি। ভাল্লুক উপরেদি লেঞ্জুর উন্দুর দিয়া উঠে। ভাল্লুক উপরেদি লেঞ্জুর দি উঠে। বেটা ওগুরে, বেটা এগু গাছো খালি ওলা থরথরি কাঁপে রে আল্লাহ, অত বড় ভাল্লুক যদি উঠে, এগুর যে নখ, ভাল্লুকর নখ ওলা লম্বা, কুনু জীবর নখ ইলা লম্বা নায়। কান্দা যে সময় লইলিছে, বেটায় আর অক্ষম অই গেছে, গামছা দি লেঞ্জুরো ভেজাইয়া ভাল্লুকর আপনার তলেদি আপনার থুড়া ঢিলা করে গিয়া খোটা লাগে ভাল্লুকর মাটিত, খোটা কি? আর উপরেদি টান দেয় ডালো গিয়া আপনার ভাল্লুকর খর বাজু আর কি, যেগুরে আমরার ভাষায়, এখানে গরুয়া ভাষায় কইন যে ফুটকি। ফুটকি গিয়া লাগে আপনার হনু, কুনু অসুবিধা নাই। ও ওটা করের আর কি, এখন করতো কিতা বেটা, উপায় নাই, ভাল্লুক কান্দা লইলিছে। টানাটানি করতে করতে আস্তা ডালে ভাল্লুকে লেঞ্জুরে বেটায় ছিড়িয়া ভাঙ্গিয়া পড়ছইন। ভাল্লুকে দৌড় দিছে, হিয়ালে কইলো, "কিতা লাগি দৌড়াও মহারাজ বন্ধু?" বুলে, "ভাই, এই লইয়া লেফটেন্যান্ট কিতা অই গেছে, লইয়া লেফটেন্যান্ট যে অই গেছে।" তো আমি বাদে কোরআন হাদিসর লগে মিলাইমু নিয়া ইনশাআল্লাহ, দুনিয়াত আল্লাহ তাআলা যত জিনিস দিছইন, দুনিয়াত আল্লায় যতটা দিছইন, ইটা আমরার কারণে। আর ওটা দি মিসাল দিয়া আল্লায় কইতরা, "ও মানব জাতি, মুরুখ ফালো তুমরা, মুরুখরও আকল নাই।" আমি আপনারার সামনে আয়াত পড়ছি, আল্লায় অত বড় বড় বুক ফাটাইয়া কইবা, আল্লাহর বুক আছে নি? জি আছে, আল্লাহর মুখ আছে, আল্লাহ তান কুদরত হিসাবে তাইন জানইন কিলা আছে, তাইন জানইন, আমরা জানি না, আছে। বুক ফাটাইয়া নিয়া ফালাইয়া কইন, আহ, উহ, আমরা যেলা কই, বারে কইস না, কইস না, দুই দাদু কত বড় করি যে ফালিস, আর কত কষ্ট ফালনা, খাসা চুল ফালনা করছি রে ভাই, সিধা মানুষ বুঝা অইলাম, এখন ফুয়া কয় বুঝতায় নায়, কই নাকি আমরা ইলা দু কোয়ালিফাইড ফুয়া করা পাইতা বুঝতায় নায়। আর খালি কিতা লাগি ডাকো বুলে, বাবা রে, ফাউরিলাই, ওষুধ, অগু কুন টাইমে আর হগু কুন টাইমে তুলা? বুলে, মরি গেছি, ইবায় কলেজর সময় অই গেছে কি? আর মাতাইবার সময় অইতো না নি, ও মারি মাতাইও। এ, হরা উতলাইয়া বিয়াই শুধু, বাপ একেবারে কাজুল, বাপ তো বাপ, ইনু তখন না ইলা আছে না? আসিবার কথা নি, বেজার অইবার কথা, আপনে কি মুরব্বি? আপনে আসা তো অইলেন, ইটা কইছি, ইটা বুঝরা না, তাই ফুর্তির আমার মায়া। আর কান্দার সময় কান্দিতা, আসার সময়। আসিও না, গুণ হইতে হয়। আমি ইটা এমনি কই না, ও ঘটনাক্রমে আমার প্রসঙ্গে না আইলে হয়। আসিও না গুণমণি, হরি যাইবায় কান্দ, তুমি কান্দ রে ময়না পাখি, কার লাগিয়া গুরমা হুলাও রান্দ। আমার এক উস্তাদে কইতা বুলে, বুড়বক নম্বর 6 থেকে যেটা তার খালি কয়, "কি হয়, কি হয় না বুঝি।" বুঝছেন নি? আর বুড়বক নম্বর 8 থেকে কুন্তা বুঝে না, আউরে খালি মারে হাট। আমার ভাই অকল, বুজুর্গ অকল, কথা বুঝবা। হে ইনু এখন হামাই গেছে। আপনারা যারা জিম ধরি বইছইন, হে থাকি বড় জিম ধরিয়া হে তার রেজিস্ট্রারি লইয়া আইয়া হামাইছে। কার মন কুন বায়দি নিয়া মৌলানা আলী আহমদ বুঝাই থাকি আইছইন, এডুকেটিং ডিটি লইয়া যেগু খাইলে, যেগু খালি সমঝি লইলে, কোরআন হাদিসর প্র্যাকটিশন করমু আমি ইনু। আর যেমনে বুঝি লইবা, অখান নরম অইবো, অনো জাগা পাইবো। আর চউখেদি পানি আইবো, যে সময় আত উঠাইমু, আর আল্লায় জীবনর সারা গুনা মাফ করি দিলাইবা। তার শরীলো আগুন লাগি গেছে গিয়া, হে এখন মাঝে মাঝে হামাই গেছে। হামাও, হামাও, হে আইজকু দি নায়, হামেশা আল্লাহ তাআলায় মুসল্লত করিয়া দিছইন, "ইন্নাহু লাকুম আদুউম মুবিন, ওয়া মান ইয়াশু আন যিকরির রাহমানি নুকাইয়িদ লাহু শাইতানান ফাহুয়া লাহু কারিন।" খবিস। ইউসুফ আলাইহিস সালামরে কুয়াত ভাইয়াইন্তে ফালাই দিছইন, কুয়ার মুরু। এর থাকি বড় আর বেদরদামি আছে নি? হন থাকি সদাগর, সদাগর অকলে উঠাইছইন, উঠাইয়া লইয়া যাইরা, এর বাদেও আপনার শান্তি নাই। গিয়া কর ভাইয়াইন্তরে, ওরারে কইয়া দেও না, ওর আত পাও বান্ধিয়া দিতা। এক ঘটনা, আর ঘটনা না কইলে অর না। খরর মাত আগে, আগর মাত পরে মনে অইবো। কইতরা যে গিয়া অউ সময় ইঞ্জেকশন দের, কুয়া থাকি কয়েকদিন আছলা অনু, সদাগর অকলে লইয়া যাইরা, মায়া তারি কুয়া পাইয়া, অউ সময় গিয়া কর, কোন আত পাও বান্ধিয়া লইয়া যাইতা। হে দমলো আর নাই। নমাজো লাগছইন, আল্লাহু আকবার, আল্লাহর লগে গপসপ করতা, অউ সময় গিয়া অনু পকেটো আত দেওয়ার অটোমেটিক। মোবাইল অজুর ঘাটো রইল নি না, ফালাইয়া আইছত না কিতা করতো। ফাউল তুকানি লইলা। কইতরা নফসে আম্মারার লগে লড়াই করিয়া যদি নমাজ পড়ো, ডাবল সওয়াব অইবো, কুনু অসুবিধা অইতো নায়। আমার সাব অকল, বুজুর্গ অকল, শরীয়তর মাসলা অইলো, যদি আপনে মোবাইল পাইরা না তুকাইয়া নমাজ এমনে নষ্ট করতা, নমাজ ভাঙ্গি যাইবো আপনে। যাউক্কা গি ফুরকির ঘাটো, আপনে যেনু আপনার পছন্দ অয়, কারণ মোবাইলও আধা খান আর অনু আধা খান, কুনু বাজু লইতা পারতা নায়। বেহুদা বরবাদ যাইবো কুতে যার মাল। আপনে আপনার মোবাইল লইয়া, আপনার পয়সার পার্স লইয়া যেটাও ফালাই আইছইন, বাদে আইয়া আল্লাহর সামনে খাড়াও। তো আমি অউ মাতো আছলাম, আমার বিষয়বস্তু যাইয়ার গিয়া। আল্লাহ তাবারাকা ওয়া তাআলা দুনিয়াত হর শয়রে দিছইন আমরার কারণে, আর আমরা লাগি দিছইন তান কারণে। গাছ বৃক্ষ তরুলতা যত জিনিস দিছইন, আল্লায় সারা দিছইন দিয়া বড় বড় নিয়া ফালাইয়া, আমি আগে মুরগর কথা কইছলাম, গরু, ছাগল, যত হায়ওয়ান, হায়ওয়ানে না, গয়ের নাতিক আছইন। আমরা লাগি হায়ওয়ানে নাতিক কই, নুতকর মাদ্দা আছে, বুঝর মাদ্দা আছে, বিবেক আছে, কথার মাদ্দা আছে, মাততাম পারি। আর হায়ওয়ানে গয়ের নাতিক অইলে যেরা মাততো পারে না, আমরা লাখান আকল নাই, আদব নাই। আল্লাহ তাবারাকা ওয়া তাআলা কইতরা, রে বা, তুমরা যে গরু, মইষ, মুরু, ঘাস ফালো, অতারও আকল নাই নি? 100টা মুরুকে একলগে খাইন দিনো বন্ধ, চতালো। হাইঞ্জাবালা জারজারি অউ কুড়া চাইট্টা দে বেটি, আর কুন্তা নাই। গান্দা ভাত, চাউল খুদ, জারজারি মালিকর ঘরো গিয়া হামাইন, হেমান হিসাবে অইন্যর ঘরো যাইন না। হাছা কইলাম না মিছা কইলাম? আল্লায় কইতরা, ইয়া আইয়ুহাল ইনসান, মা গাররাকা বিরাব্বিকাল কারীম। অত সুন্দর কথা, অত দুঃখর কথা লগে আমরা যেলা কই, কইও না রে বা দুঃখর কথা। কি মুখি কইয়া বেটায় খালি চিৎকার দের, বুড়া বেটা, শ্বাসর বেমারি মানুষ খালি নিয়া ফালার, আর কুনু এগু ফুয়াইন্তে বাইকে লাইন দিয়ে না। অউ বেজান সিগনাল দের, নিও ইলা বুড়া মানুষ পাইলে যদি উঠানি জুগাও, আর যদি উঠিয়া আবার বিপদি বানাইলে, ইতে কাম নাই, দম লইয়া কইও, "বাবা, বাবা মুরব্বি সাব, আপনে তো বইতা পারতা নায়, বেজার অইন না।" কুনু মুরব্বিরে ডেকিত লাগিয়া বাদে আরো ডেকি লাগবো। ইগুরো না, যেরা যাইতা পারবা, বইতা পারবা, বইয়া। অউ আমার লাগি একজন মানষে সিগনাল দিছইন, আমিও বাইক এখান মাঝে মধ্যে চালাই। কইলাম, বাঙালি মানুষ, হিন্দু মানুষ, আমরার হিন্দু। কইলা, "বাবা, আধা ঘন্টা থাকি কয়টা বাইকো সিগনাল দিলাম, কেউ নেয় না।" বুলে, "আপনে বইতা পারবা নি?" বুলে, "পারমু, লাগিয়ে।" বেটা, রাস্তা বুড়া মানুষ। এক 80 বছরর কাছা লইলা, না, সুন্দরে দেখি বই গেলা। বেটায় নিয়া ফালাইয়া কইতরা, "রে বাবা, বাঙালি হিন্দু মানুষ।" আর কইলা, "আল্লায় তুমারে যেলা আমারে নিতরায়, আল্লায় তুমার লাগি বালা করউক, দোয়া করো।" মানষর দোয়া লইও, মানষর বদদোয়া লইও না, আমার ভাই অকল, বুজুর্গ অকল। অলা আল্লায় আমরার নাইনসাফির উপরে, আমরার নাশুকরির উপরে আল্লায় নিয়া ফালাইন। আল্লার তো আসলে ব্যক্তিগত কুনু দুখ নাই, কুনু অসুবিধা নাই। যে হায় রে হায়, মাথা থাকি পা পর্যন্ত আমার দেওয়া সারা, আমার যে জমিনো খাইলো, আমার গেছে আবার আইবো। কবরর জিন্দেগি তার বাদে আবার, ফামান কানা ইয়ারজু লিকা রাব্বিহি, তুরা সবর করউক্কা। তুরা বাদে তুফান ছুটে, এগুরে মনে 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 কররা যে, আইজ তো দেখি গপসপ আরম্ভ করি দিলা। তুরা বাদে আল্লার হুকুম অয়, আমি নাও দিলাম, বৈঠারে দিলাম, আরো দিলাম মস্তুল, পাল্টা গাইবার রশি দিলাম, মোহাম্মদ রসুল মন বুঝনি রে। বাণিজ্যের বাও নিজের ভাবে বান্দাই রাখলায়, ঘাটে বান্দা কিতা পাইছে না কেন? আমি উপরে, আমি উপরে তো। ইগু টেবুল জুড়ানি না কিতা আল্লাহ জানে, খালি লড়ে, খালি লড়ে। আর আমি কিতা নাই, আপনার মানে বেকা অইয়া যে হকলতা বেকা অয়, ফাউন্ডেশন যদি বেকা অয়, এখন মেইন প্রধান অতিথির মাথায় পর্যন্ত গুড়ার বেকা অয়, ও এখন কি অইছে? হয়তো গুড়ার কারণে দুইজনের পড়ছে, এটা কোনো অসুবিধা নাই। শের আলীপুর কইলাম জিকির করউক্কা, এরে কয়জনে কইল জিকির কররা, কয়জনে খালি ওলা লড়ো, ওই অর্থাৎ হুজুরে বুঝউক্কা যে আল্লাহ দিলে লড়াই দিয়া। না, একে অন্যর বায় চাইও না বলে না, মোর খানদানে আল্লাহ দিলে বহুত বড় করি কইতা, তে মুই লড়বার কাম নাই। সাব অকল নিজর পুঞ্জি জমাউক্কা, মহব্বতর সাথে কউক্কা, লা ইলাহা ইল্লাল্লাহ। ইওরে মালগাড়ি আইছে, এটা শতাব্দী না, রাজধানীও না, ডাইরেক্ট মালগাড়ি। আল্লাহ, ডাইন বাজু কিলা সমাজ, আমার বড় টেনশন। হায় আল্লাহ। ওই গো, তোমরা খেয়াল রাখিও আমার ভাই, গুনাই শুনো, তুমি ভাবে হিরো হুন্ডা আইছো ওখান থেকে। আল্লাহ, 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 গুনা মাফ করো রে, লা ইলাহা লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক। তুমি বিনে আর কেউ নাই, আমরার বন্দেগীর মালিক এলাহি। কউক্কা আল্লাহুম্মা আমিন। দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই এলাহি। আল্লাহুম্মা আমিন। সর্বশেষে আরো একবার তা আমিন কইবা, এর বাদে আমি আরম্ভ অইযিবো তুফান ভাই ইনশাআল্লাহ। মায়ার নবীর কাছে আল্লাহ, হুনো কিতা কইয়ার, আমিন বালা করি কইও, বকিলি করিও না। মায়ার নবীর কাছে আল্লাহ, আমরার এই মুবারক মজলিসো যত মানুষ বনো রে বা আল্লাহ, যত মানুষ বানো, এই মুবারক মজলিসর হকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দে। ইখান চেয়ার এমন এক বড়, আমি তো মানুষ আলহামদুলিল্লাহ কিছু মুটি, পরে দি বালিশও নাই, থাকাইতে বালিশ দিব, আস্তে করি আনিয়া দিও। এখন মাঝে মাঝে এলান দেওয়া লাগে, এলান দিলে আপনার খাংলা খাই বাইক যাও, বাইক দেখানো আমি আর এখন আস্তে ধীরে আর লইব। মায়ার নবীর কাছে রে আল্লাহ, আমরা হলো সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। আমার ভাই জিয়ান আছেন নি আপনারা? তাহলে কউক্কা বড় করি আল্লাহুম্মা আমিন। যখন আমরার বদন থাকি আল্লাহ নিকালি বাইর যান, সঙ্গে করি দিও আল্লাহ পবিত্র ঈমান। আল্লাহুম্মা আমিন। আমার সাব অকল খুব খেয়াল দিবা, ধ্যান দিবা। দরিয়ারও মৌজি বারবার খালি কইয়ার ধ্যানর কথা, আল্লাহর ওয়াস্তে, হে আইয়া হামাই গেছে। কোরআন হাদিসর দ্বারা প্রমাণ, হে এখন আছে আমরার মাঝে মাঝে কতটা করব। আপনারা ফাতারে যাইবা না, না, আমার মনো ফাতারে যাইব কি? প্লিজ, বিনম্র অনুরোধ করিয়ার, ফাতারে যাই, খালি বে যাই, এই আগুন লেগেছে না কিতা? হে আপনার মুরা মারবো, আমি চাইয়ার ইল্লাল্লাহুর চাবি দিয়া সাধন খুঁটা খুলিবায়, খোদার তজল্লি তুমি মুসল্লাতে দেখিবায়। সকল মানুষে ভরিবায় খালে আরো বিলে, আর আল্লাহর পাগলে মসজিদো বইয়া ভরিবায় রাত্র নিশা খালে। সকল মানুষে ভরিবায় জিরো টেপো দিয়া, আর আল্লাহর এশকে দুরুল্লাহ বলে ভরিবায় কলবের জিকির দিয়া। কিবাদি মন নিবগি হে? সাবধান, সাবধান। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, আমি আমার হুরু পরিবার, হকল লাশ পরিবার, হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার জানুর মধ্যে, ভদ্র ভাষায় জানু কইন, ফার্সি ভাষায়, আরবি ভাষায় ফাখজুনো কইন, আমরার ভাষায় রান কইন, রানর মধ্যে নবীজি হুতনো তাহাজ্জুদর টাইমে। আর আল্লাহর রসুলর ঘুম লাগি গেছে। হযরতে আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় কবরর কথা মনো করিয়া চকুর পানি এক দুই ফুটা নবীজির রুখসারো পড়ি গেছে, গালর মধ্যে। চকুর পানি ঠান্ডা অয় না গরম অয়? আপনারা কউক্কা চাইন, গরম অয়। নবীজির উম উম গরম গরম লাগছে, হজাগ অইয়া কইলা, "লিমাযা তাশাক্কাকা ইয়া আয়েশা? ও আয়েশা, তুমি কান্দো কেনে?" কইতে হযরতে আয়েশা আরো কান্দনর মাত্রা বাড়াই দিলা। কও সুবহানাল্লাহ। কে? আবু বকর সিদ্দিকর মেয়ে, ফুড়ি, নবীজির হকল হুরু বিবি। আর চিন্তা কিতা? জন্নতি তো জন্নতি, কুনু সন্দেহ নাই। কবরর চিন্তা, নবীজি ঘুমাই গেছইন, আক্লান্ত অইয়া, নবীজি সবর করি আইছইন, জিহাদ করি আইছইন, আর বিষে আরো তাপে বুঝি গুনা অইলো মাফ, দুনিয়াতে দিলা আল্লায় আখেরি আযাব। হুশ করো, মাথা তুলো, দ্বীনের পেগাম্বর, সম্মুখে আল্লাহর নূর, করো না নজর। আমি তো তোমার দোস্ত, তুমি তো আমার, আছে অনেক কথা কইমু তোমার ঠায়। সুবহানাল্লাহ। আমার সাহাব অকল, হযরতে আয়েশার কান্দন কম তো আছিল, নবীজির মাথা দিয়া আরো বাড়ি গেছে। নবীজি বুকুর লগে জড়াইয়া ধরছইন। বিভিন্ন এই ছোট ছোট বাইচ্চাইন, বহুত সময় বহুত ওয়াজ আমরা করতাম পারি না, না করলে উপায়ও নাই। কয়জনে বিবিরে আপনার বুকুর লগে জড়াইয়া ধরছো? আল্লায়উ জানইন, খালি কুটাকুটি আর খেঁচাখেঁচি, খেঁচিন জবর খেঁচ। নবীজির সুন্নতরে এক সুন্নত তো মারি দিতরা। মুখো ভাত তুলিয়া দিও, মুখোতে আপনার মাছ দিও, মুখোতে মাছ দিয়া ওটা গিয়া তোরা আনি ছিড়িয়া খাইও, ওটা মহব্বত অইবো, নবীজির সুন্নত অইবো। কাম পাইতরা না, খালি দুড়ুম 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 দুড়ুম, খালি দুড়া আপনার বেজুর করলে কি? আমার ভাই অকল, গরু দিতে আর আপনার আর চইন যদি অন্যায়ভাবে বেশ মারইন, সিংলা দিতে ফাইজন দি মারইন, কাইল কিয়ামতর দিন হিসাব দেওয়া লাগবো, সাবধান। আর ই তো মানুষ, আপনার জীবন সঙ্গী। যাক, আমার প্রসঙ্গ ইগু নায়, আর তাই সে আমার সাবজেক্ট আর বিষয় ইগু নায়। আমার সাব অকল, আমার বুজুর্গ অকল, কইলা, "আয়েশা, তুমি অত কান্দো?" বলে, "ইয়া রাসূলুল্লাহ, কবরো তো আপনে লগে থাকতা নায়, কেউ থাকতা নায়। ফিরিস্তা অকল যেরা আইবা, এরারে তো চিনি না, এরা নতুন আইবা, সওয়াল যে করবা, আমি ছুটিতাম পারমু নি, সওয়ালর জবাব দিতাম পারমু নি।" কউক্কা না সুবহানাল্লাহ। আয়েশার মতো মানষে এসকি দি কান্দিতরা, আর আল্লাহর রসুলরে ওয়াদা করাইতরা, "ইয়া রাসূলুল্লাহ, বিভিন্ন ওয়াদা করাইছইন, আমি মরার বাদে আপনে মাটি দিবা, আপনে কবরো লামবা, যদি আপনার আগে আমি মরি যাই।" আল্লাহর রসুলে কইতরা, "আচ্ছা, তুমি ডরাইও না, কান্দিও না।" ঠিক তদ্রূপ অলা কান্দি যায়। আমার ভাই অকল, আমার বুজুর্গ অকল, কবরো হুতার লগে লগে যে ফিরিস্তা অকল আইবা নেকির মুনকির, এরা আইয়া আরবি ভাষায় ই কথা খান একবার ভাবি ইসলাম নি খালি কোয়ালিফাই, অউকা কুনু নিষেধ নাই, কুনু অসুবিধা নাই। একবার ভাবছিলাম নি যে কবরো আইয়া যে সওয়াল করবা, দেখি মসজিদর মেয়া সাবর গেছে যাই, মাদ্রাসার হুজুরর গেছে, অগুন হিকিলেই না। কুনু বাধা তো নাই, না হিকলে বাধা নাই। আল্লায় তৌফিক দিবা ইমান লইয়া গেলে, কিন্তু ইগুন হিকলে বাধা কিতা? হিকলে বাধা নাই, আপনারা কইতরা, আমি কইমু হিকলে বাধা কিতা? আল্লাহর নবীজির লাশ হজর বাদে, বিদায়ী হজর বাদে যদি কুনু নওজোয়ানরে মাতাই যায় যে কতদিন দুনিয়াত বাঁচিছইন, কও চাইন, আর কেউ নাই, আর কেউ কইতো পারে না। যদি মাতাও বুলে এখন আপনার বোলার কে, ক্রিকেটর সব থাকি হাইয়েস্ট ইগু ইন্ডিয়ার মাঝে, দাস করি নাম কই দিবা। আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম কিয়ামতর দিন যে সময় প্রাণ মারি উঠিবা, মাথাত কিতা থাকবো যদি মাতাবার নাই। নবীজির গড় গঠনে রুকু কিলা আছিল, সামিআল্লাহু লিমান হামিদা কিলা আছিল, আর নাই। যদি মাতাই আমার নওজোয়ান অকল যেরা সেফটা মোবাইল লইয়া, আর সারা রাইত খালি বিন্নাস, আর লাস্টে এগে আর ওগুরে কইতরা দুগু যদি একলগে উঠইন, ওই কিতা বুঝোস বুলে, না রে বেটা। আর ঘুমে ধরি গেছে, আর আল্লাহর হাওলা, নেটও শেষ অই গেছে, তে আর ঘুমাই যাই। বলে, তে ওই চুমা খাইয়া, উ কইয়া চুমা খাইয়া ঘুমাই গেছে। প্লাস্টিকর ওগু। কুন্তা নাই, বাজি মিশিয়ে। ইগে ও হন্তা কি দিয়া দৌড় মারি, লাত মারে, বক্সিং। আর একটু গিলেল্লে, গিলেল্লে করে, ইটা সারা হুদ্দা। অনো যদি কেউ ফাকনা আম গাছো সারাদিন তলে বইয়া, মামনুর ভাইয়ে, আপনার আরফাল ভাইয়ে যদি সারাদিন অনু কইন, "আল্লাহ, অত মিঠা আম, অত মজা রে, আমার গাছর আম, হাছাউ মিঠা, বিরাট মজার আম।" মসজিদর বিয়া সাবে আরো কইলা, "কিতা অইলো আরফাল ভাই?" বলে, "না, গাছর আম ইগু হুজুর, নতুন গাছর, বিরাট মিঠা, হায় রে মজা।" সারা দিন যদি মজা করি, মাদ্রাসার হেড হুজুররে খবর দিয়া আনিয়া বলে, "আপনে অনু জবক্কা, তার ভাইতেও জবক্কা, আনিয়া ফাড়িয়া খাইন না, তে মজা আইবো নি মুখো?" মাত কুরগোল ঘটনে মাতিয়ার বুঝবা। সারা দিন যদি কইন, "অত মিঠা আঙ্গুর, কালা আঙ্গুর রে, বেটা খাই কইছে, ওকে আনছি 150 টাকা করি, আর ইগু মুখো দেইন না, খাইন না, তে মজা আইবো নি?" ও মোবাইলর হালতো যেটা আপনারা দেওয়ানা অইছে, ইটা সারা হুদ্দা। ইটা কুনু মজা নাই। মজা অইলো কি আল্লাহ, মহব্বতর সাথে আল্লাহর নামরে লইয়া দেখো যে সময় সারা দুনিয়ার মানুষ নিগুর ঘুমো, সারা দুনিয়ার অফিস আদালত বন্ধ, সারা দুনিয়ার মানুষ বন্ধ জব্দ। অউ সময় উঠিয়া আল্লাহওয়ালা বড়ি বাও, সকল মানষে বড়ি বায়, খালে আর বিলে, আল্লাহর পাগলে বড়ি বায় রাতর নিশা কালে। সারা জগৎ যে সময় ঘুমো, উঠিয়া ডাকার মতো ডাকলে খুদায় কেমনে শুনে না? আল্লাহর নাম লইয়া দেখউক্কা, কত মজা, কত মজা, কত মজা। ঠিক আল্লাহর জাতরে আনা দেখিয়া যেলা মজা। ফল ফ্রুটর বিচার যেগু দিছি, এক ফল এগু দেখিয়া মজা, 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 মজা কইতে, কইতে, কইতে সারাদিন অইছে মুখেদি সেব হুকাই যায়, এর বাদেও মজা পাইতা নায়। যত সময় আনিয়া ইনু দিছইন না, মোবাইলর ভিতরে যেগুরে দেখিয়া মজা লুটিতরায়, ইগু মোবাইল ভাঙ্গিয়া দেখো, কুন্তা নাই, ডিসপ্লে দেখবায় খালি রাং। অউ তো মজা শেষ। আর আল্লাহর জাতরে বিশ্বাস করিয়া জাগা দিছইন, সুবহানা রাব্বিয়াল আযীম আল আ'লা, সামিআল্লাহু লিমান হামিদা। অতা কওয়া লাখান কইয়া দেখউক্কা, দুইও ঠুটর মধ্যে মজা, জিবরার মধ্যে মজা, দিলর মধ্যে মজা, কলবর মধ্যে মজা। আটিতে মজা, বইতে মজা, হুতিতে মজা, ঘুমাইতে মজা। অতা মজা আর মিঠা লইয়া যে সময় কবরো গিয়া হুতিবায়, ফিরিস্তা অকলে আইয়া কইবা, "ইয়া আব্দাল্লাহ", আরবি ভাষায়, "ও আল্লাহর বন্দা, কও রে বা, মান রাব্বুকা, তুমার আল্লাহ কে?" আল্লাহর বন্দা কইবো, "ভাই অকল", ব্যবহার করবো, ভাই এর ব্যবহার অইবো। "আপনে তুরা সাইলেন্ট অউক্কা, আমি আসরর নমাজ খান পড়িলে।" অউ বন্দায় কইবো, ফার মুড়া ফাটা, বেগড়া, শরীর ফাটা, রাজায় উয়ারে খালি খের খের ডাকে, নয়া উয়ার ফাটাই দিছে। ইলা অয় না নি কিছু মানষর উয়ার, আপনার ফার মুড়া ফাটি যায় ভিতর দি। মগর ইমান আছে, ইসলাম আছে, নেহাজে নবী আছে, তরিকায়ে নবীজির জিন্দেগি কাটাইয়া গেছে, কোয়ালিফাইড। আর একবার লিপস্টিক, একবার বোরোপ্লাস, একবার বেরেলিন, একবার আপনার কোকোনা, ঘৃতকুমারী, একবার নবরত্ন, এর বাদে আয়নার সামনে ঘষাইতে ঘষাইতে খাল উঠাইয়া, আর এর বাদে চুল বাড়ি মারিয়া, টাইম বাউ tight fit skin touch, আর বাদে কানরে মোবাইলটা দেও চাই হজরত। বেনমাজি উদ্দিন সাব বার অইছইন, বার অইয়া গিয়া আস্তা অ্যাসিডর আনা কলমার মউত অইগেছে। আল্লায় না করউক, অউ হবিব ভাই আমার লগে যে আইছইন বদরপুরর, তাইন নিজে গাড়ির মালিক, ড্রাইভার কইলে আস্তা আইবে ড্রাইভার। মনো অয় তো বেজালি আইতো পারে, ড্রাইভার নায়, আমরা তো ড্রাইভার, গাড়ি চালাইতা, মালিক। আমি আইতে সময় তান আমার আলোচনা করিয়া আর আমার ভাই অকল, আমার বুজুর্গ অকল, ফোন আইছে যে এক মানুষ জাগাত সারা মানুষ জুড়ি বাইক অ্যাক্সিডেন্ট অইয়া, আমার তো খবর আপনারা পাইলা না অনে, দাওয়াতও দিতা পারলা না অনে, মোবাইলও পাইলা না অনে, অলা বড় অ্যাক্সিডেন্ট থাকি আল্লাহ তাআলায় বাঁচাইছইন। অউ ব্যাগ আর পানির ফ্লাক্স যেগুতা দেখইন আপনারা ফেসবুকো বা ইউটিউবো, অউ অগু আতো আর বাইক দি লইয়া যার বাড়ির কান্দাত বেটায়। আর যেমনে আইয়া দুগু নজওয়ান অকলে পালচার মারছইন, গাড়ি জুড়ি দুইওখান আমারে যে লইয়া যারে সরল সুজা মানুষ, গরিব মানুষ, এবারে আস্তে লইয়া যা। আর হিগুন্তে 100 আইয়া মারি দিছইন। মানষে, আমি শর্ট করি কইয়ার, মানষে খালি মাতাইন, কেউ নাম ধরিয়া, নিজর গাঁওর কথা, কেউ আপনার মৌলানা, কেউ কারি সাব, তোর কুনু অ্যাক্সিডেন্ট অইছে না নি? বিশ্বাসও করইন না। বাইকো অ্যাক্সিডেন্ট যারা দেখছইন, যে করে থাকে তার অ্যাক্সিডেন্ট বেশি অয়। আল্লায় যাতে আমারে বাঁচাইছে, ওয়াজো যাইতাম। মানুষে কুনু জাগাত মরিও গেছে গিয়া, যেতায় মারছইন, অতার করর অগু মরি গেছে। আর যেগু চালানিত আছি, ইগু এখন আর খবর পাইছি না, কিতা অইছে, বাঁচবো কি মরবো। আর আমারে যে চালাইয়া নিয়া যার, হে কিছু জখম অইছে বেশ, আর আমি কুনু জাত জখম নাই। ধাক্কার লগে 100ও মারি দিছইন, পুরা ফোর লাইনো। ফোর লাইন কান্দাত ওবায় থাকি উঠতে, ওবায় থাকি আগু ফাঁকা রাস্তা বাবালে দিয়া, ও আমরা গিয়া লামিয়া আর তারা আইয়া উঠিতা। আর আওয়াজ হুনিয়া 8টার সময় ডাইরবাউ বেটিন বাটিন হুরুতা হুরুতা আইছইন, মেঘালয়র পাত্থর ভাঙ্গিতে বম্বিং যেলা অয় অলা আওয়াজ অইছে। জাগাত পড়ি গেছে মানুষ এগু। আমি ডরাইয়া ওয়াজো যাওয়া বাদ দিলাইছি, শরীরে একটা কাম করে না, কিলা কাম করবো, মানুষ জাগার সামনে মরি গেছে। আমার সাব অকল, বুজুর্গ অকল, এর বাদে মানষে কইলা, "হুজুর, আল্লায় আপনারে অউ কারণে নিয়া সাইডে থই দিছইন, গাছ এগুর তলে অলা বই রইছি, আম মকর করে।" বাদে গেছি, ওয়াজ ওয়াজ করি আইছি। আমার দেখানির উদ্দেশ্য অইলো গিয়া, এরে মউত লগে রে বা, মউত লগে বিসমিল্লাহির রহমানির রহিম কইয়া উঠিও। আমার বালা মনো আছে, আমার অজু আছিল, এশার নমাজ পড়িয়া উঠিছি, বিসমিল্লাহ কইছি, হামেশা কই, যদি মউত অই যায়, বিসমিল্লাহ পড়িয়া আপনে 100 কিলোমিটার দূরই যাও, যে অবস্থাত মরবা, আপনার নামায়ে আমলো ডাইন কান্দর ফিরিস্তায় লেখবা, আপনে শহীদ অই গেছইন। কউক্কা সুবহানাল্লাহ। আর যেটা পড়াশোনা জানো, ওটাও পড়িও, আর পারো না, বিসমিল্লাহ পড়িও। আমার ভাই অকল, বিসমিল্লাহির রহমানির রহিম কইয়া উঠিও, দুরুদ পড়িও দুই তিনবার, আল্লাহুম্মা বিইসমিকা ওয়া আমুতু ওয়া আহইয়া যদি জানো না, তে যেটা পড়া জানো, বিসমিল্লাহ পড়িয়া উঠি রইলো। আর যদি জানো, তে তো পড়ি লইলায়, যদি ফজরর আগে মারা যাও, তে শহীদি মউত। কউক্কা সুবহানাল্লাহ। অনু আরো মাত মাতিলাই, অনু একজন ফিরিস্তা, অনু একজন ফিরিস্তা, দুইজনর নাম সদর থাকি কইতা নি না, আমি কইতাম, আমিও কইলাই। নেকির মনকির, ঠিক আছে না নি? নেকির মনকির। জি? মাশাআল্লাহ, ছয় সাত জনে জি কইছে। হেরেদি একজনে কইছইন, কিরামান কাতিবিন, আমি তুরা ট্রাই করবার লাগি যে আপনারার মন অনু আছে নি না অইন্য বায় গেছে নি? ওটা কিতাও জমানা তোয়ার করতায় হুনো। সারায় জানইন কবর নাম কিরামান কাতিবিন। আর এখন আমি কইলাম নেকির মনকির দুই কান্দর ফিরিস্তা। কইতরা, জি অয়, জি অয়, জি অয়। হুদ্দা। কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। আল্লাহর বন্দার কিছু ইবাদত আছে, এরাও জানইন না। মনে মনে মন খারাপ হওয়া যায়। আর না অইলে তো জানইন। নেকি করলে ডাইন কান্দর এই লেখইন। খালি নিয়ত করছো ওয়াজো যাইতায়, বস এন্ট্রি অই গেছে গিয়া। এবো ওয়াজো গেছো না, হবে বার অইছো। আর গুনা করার বাদে আমার ভাই খেয়াল আছে নি? গুনা করার বাদে বাউ কান্দর বন্ধু যে, দুইজন আবার বন্ধুওয়ালা সম্পর্ক। N supreme power ডাইন কান্দরে। এর লাগি খালি নেকির নিয়ত করলা, এখন নেকি করছইন না, লেখো, এন্ট্রি। আর এই গুনা করার বাদে লেখইন, 1, 2, 3, 4, 5, 6, 6 ঘন্টা পর্যন্ত লেখতে পারইন না। এই, I am ready your body, সাবধান, একদিন লেখবায় না। আল্লাহর জাতর গেছে নবীজিয়ে মেরাজর রাইত গিয়া কিছু বড় বড় জিনিস এলাও করাইছলা, তা থাকি অউ একটা লেখবা অফার। গুনা যত যত, এর মতলব ইখান নায় যে মৌলানা আলী আহমদে বুঝাইতে গিয়া পারমিশন দিয়া। গুনা করবা না। গুনা অই গেছে, ইনসান হিসাবে মানুষ তো ফিরিস্তা নায়। গুনা করার বাদে 6 ঘন্টা, it is not permission. 6 ঘন্টা তাইন লেখতা পারতা না। 6 ঘন্টা ওয়েট করা লাগবো। 6 ঘন্টার ভিতরে বেটা মানুষ অই, বেটি মানুষ অই, যত বড় গুনা অউক, যদি এর ভিতরে ফিরি যাই, তওবা করি যাই, তা অইলে ইখান খালি থাকে, জিরো থাকে, আর গুনা লেখা অয় না। কউক্কা সুবহানাল্লাহ। আল্লাহ, আমরা গুনা করি না জানি, আমরারে বাঁচাইও, আর যদি অই যায়, অউ 6 ঘন্টার ভিতরে ইরি ইরি বিন্না চোখে জানি গুনায় না। গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই, তুমি না ভুলিও। কিতা কইছি হুনছো নি? আবার, আবার কইয়ার, আমিন কইও। গুনার কারণে আল্লাহ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই, তুমি না ভুলিও। আল্লাহ, আমরার গুনার সববে তুমার হাওলাত রাখিও, অউ সময় আল্লাহ, ই গুনার শয়তানগুর হাওলা করিও না, কউক্কা আল্লাহুম্মা। আল্লাহুম্মা। অউ 6 ঘন্টা যদি পার অইয়া যায়গি, তে বাদে এই মজবুর অইয়া কই, অউ এই গলা আঁকি দেই, কিতাবে কয় বলে, লেখতাম নানি। বলে, এবলা লেখো, মোহাম্মদী ময়নায়, আল্লাহর পিয়ারা বন্দায় অত সুবর্ণ সুযোগ পাওয়ার বাদেও এবো তওবা করলো না। আর দুনিয়াত বেশি বেশি করি তওবা করবা, কিয়ামতর দিন এর ফায়দা পাইবা। যত অ্যাপ্লিকেশন এক মানষর পক্ষে যত বেশি মার্কির, দরখাস্ত অ্যাপ্লিকেশন পড়বো, অত বেশি হাকিমর দরদ লাগবো। কুনাকুনি মাত এখান মাতিয়ার, এক মানুষ আসামি, এক মানুষ আসামি, হাকিমর গেছে তার আপনার অ্যাপ্লিকেশন গেছে, দরখাস্ত দেখানো হোকা, হাকিম যেদিন রায় দিতো বইছে দেখে, ইয়া আল্লাহ, এক টিল্লা বনি গেছে রে। ইগু কিগুরে ধরিয়া আনতো? লে মানুষ ইগু বালা হুজুর, ভুলক্রমে তারে আসামি বানাইয়া দেওয়া অইছে। অন্য বায় দেওয়া, আমি বিস্কুট খাইতাম না। ও হাকিম অইলেও তার কলম ওগু মুখর মধ্যে লইবো, একবার চিন্তা করবো, বলে, "দূর, মানুষ ইগু নিশ্চয় বালা।" আর না, তার পক্ষে অত দরখাস্ত কিতা লাগে? হাছা কইলাম না মিছা কইলাম? আমল, এবাদত, বন্দেগি কুনা মারিয়া করবা, করার বাদেও, ফাসাব্বিহ বিহামদি রাব্বিকা ওয়াস্তাগফির, ইন্নাহু কানা তাওয়াবা। নবীজিরে আল্লায় কইরা, "ও নবী, আপনে নবী হিসাবেও আপনার তো কুনু গুনা নাই। আপনে সুবহ শাম সকালে একবার আস্তাগফিরুল্লাহ 100 বার, আর বিকালে আস্তাগফার 100 বার আপনে করউক্কা।" এখন আমরা কয়বার করিতাম, কউক্কা চাই? আমরা এর লাগি পীর মুরিদ অকলে 600 বার ইস্তেগফার করবার লাগিয়া কমেও কইছে। আর এর থাকি কমে কইছইন, সকালে ইস্তেগফার 100 বার, বিকালে ইস্তেগফার 100 বার। যত বেশি ইস্তেগফার পড়িবা, অত আল্লাহ তাবারাকা ওয়া তাআলার গেছে আমরার পুঞ্জি জমা অইবো বেশি। কউক্কা আল্লাহুম্মা আমিন। জিকির করউক্কা, লা ইলাহা ইল্লাল্লাহ। আবার ঠকিও না, মসজিদো অত বড় আওয়াজ। ইনকিলাবে অস্ত্র মোদের লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমরা যে ঘরো বনো, আমরা যে ঘরো বনো, অখান এক সময় ডাব্বা অইবো, আমরা প্যাসেঞ্জার অইমু। আর খানায়ে কাবা বাইতুল্লাহ অখান ইঞ্জিন অইবো। আখতা আইছে যেন কই, ইটা বারংবার আমি কই। আর নবীজি ড্রাইভার অইবা, আর জন্নতুল ফিরদৌসো লইয়া যাইবা। আর গিয়া হাউজে কৌসরের পানি খাইতে যদি চাও, হাউজে কৌসরের পানি খাইতে যদি চাও, ওরে সল্লি আলা দুরুদ পড়ি, তুমি জলদি বইটা বাও রে। মনের মাশুকের ঘাটে রে। আল্লাহ বড় খানায়ে কাবা যে সময় বানাইছইন, সারা বেহেস্ত থাকি পাথর আনিয়া বানানি অইছে। দুইটা পাথর বাঁচি গেছে, একটা হনু রাখা অই গেছে গাড়িয়া, ইগুরে হজরে আসওয়াদ কয়। ইগুর নাম হজরে আবিয়দ আছিল, সাদা পাথর। ইগে টানে, মানষর গুনা টানে, এর লাগি টানিয়া ইগু কালা অই গেছে, এর লাগি ইগুর নাম অটোমেটিক, কালার নাম আরবি ভাষায় আসওয়াদ, আর মানা কালা। আর একটা কুটিয়া ফিরিস্তা অকলে অগু হাওয়াত ছাড়ি দিছইন, এক টুকরা যেনু গিয়া পড়ছে, অনু এক মসজিদর ঘর অইছে, কউক্কা সুবহানাল্লাহ। দেখা গেল খানায়ে কাবার সম্পর্ক বেহেস্তর লগে, আর খানায়ে কাবার সম্পর্ক দুনিয়ার মসজিদর লগে। এখনো হাদিস শরীফ ও কিতাবি মানচিত্র পাওয়া অর, এখনো কিছু টুকরা আছে, কিয়ামতর আগ পর্যন্ত যেনু মসজিদর ঘর অইতো, এর 40 দিন আগে এক টুকরা অনু পড়বো, কউক্কা সুবহানাল্লাহ। আচ্ছা, আরো থুড়া আগে যাই। আমরার ইমানর পয়লা গাছ চেরা অইলো গি আলহামদু, অলা নি মা? কিওর কি আন্দাজি? তুমরা কিওর ইটা বুঝতায় না, তুমরা খালি হুনিও আর মাঝে মাঝে জিকির করিও। বড় মানষে কউক্কা, ইমানর পয়লা গাছ আমরা কুল আউযু বিরাব্বিন নাস লাগাইছি না নি? জি না, কলিমা। কলিমা। কে কইছইন? নারে তাকবীর! ইটা আপনারা মিলাইয়া কইতরা বা। ইটা অইতো না। মুখ ভরিয়া কউক্কা, মুখ ভরিয়া। নারে তাকবীর! ইনশাআল্লাহ। আমার ভাইয়ে কইছইন, জাগা লইয়া দিছইন, আমার ওয়াজ বাক্কা আগুয়াইয়া থই দিছইন। আর না তো আমি কইলাম, ও তুকাইতাম। ইরি, ইরি, ভিন্না করতাম, বাদে যাইতাম জাগা। পয়লা তো ইমানর গাছ অইলো আমরা সারায় লাগাইছি কলিমা তাইয়্যিবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আর এক সময় আমরার ময় মুরব্বি অকলে পড়িছইন কলিমা তৈয়ব, লা ইলাহা, অলা নায়? আর এখন আউয়াল কলিমায়ে তাইয়্যিবা, লা, দুইওটা সহি, দুইওটা শুদ্ধ, কুনু অসুবিধা নাই। অগু আপনার মিয়াদি পাট্টার জমিনো লাগাইয়া থইছি। অউ গাড়ির গাছ এগু লাগানির বাদে যদি ইগুরে বালা করি বেড়া উড়া দেইন না, সার দেইন না, অইবো নি? অইতো নায়, উলিয়ে খাইলিবো, ছাগলে গরুয়ে খাইলিবা। আপনার আমার ইমানর গাছ অগু আল্লায় কইতা, আমি কইয়ার না। 13 পারার মধ্যে আয়াত আর যাইয়ার না, লম্বা অইযিবো, খালি মফহুম কইয়ার, ইখান তফসিরর মজলিস নায়। অগু লাগাইয়া দে, অনু তৈ তৈ ইগুর জড় দেরনি, আগা দেরনি, পাতা দেরনি, ফল ধরেরনি, থুড়া মেহনত করউক্কা। কলিমার মানা কালাম, তৈয়ব মানা পাক, কইয়া মানা পড়িয়া তো আরম্ভ অইগেলো। এর বাদে কলিমায়ে শাহাদত, বাদে তৌহিদ। অইলে পয়লা অইলো কলিমায়ে তৈয়বর ভিতরে পীর মুর্শিদের খেলা। আল্লায় বলেন, "আমার কুনু শরিক নাই একলা।" অগু লাগাইয়া থইলাম। গাছ এগু মেহনত করি আমি উড়াউড়ি করি মাতিয়ার, আমার বিষয় লম্বা। অগুত মেহনত করলে ফল ধরে, নিজেও খাও, বেচা কিনা করতে পারো। ইগুর ডাল দে, ইগুর পাতায়ও কামায়, ইগুর ডালে কামায়, ফলকে কামায়, হাড়ে কামায় এক গাছও। আল্লায় কইতরা, তুমার কলিমায়ে তৈয়বার পিছনে তুমি মেহনত করো, এক সময় আইবো তুমার গাছ অগু বাড়ি যেলা উঁচা অয়, তুমার কলিমার গাছর তলে যদি মেহনত করো, ইগু উঁচা অইয়া গিয়া আখেরি আয়াতর অগু আলফাজ পড়িয়া, আসলুহা সাবিতুন, মিঠা চা খাওয়াইয়া হযরত ছিতরাই দিছো। এখন লাগতো নায়, আবার যদি খাওয়াও থাকতে থাকতে জানিয়ার না, যদি মিসকলায় না, তে আনা চিনির আপনার খাওয়াইবা, আমি তো ডায়াবেটিস আলা মানুষ। ওলাও আমার বদনামে রাখেন না, খালি বুলে পানি লইয়া লড়াই। তুমার খালি আসান খাওয়াই, খালি উঠিয়া উষা, গরম আর চিনি না। কিতা করতে চাও? জানোই না, আনাইয়া দিলা না। আমার মা।